నమస్కారం, భారతీయ రుచులకు స్వాగతం. ఈరోజు మనం చేసుకోబోతున్నాం కకిడి చికెన్ కర్రీ. దీనికి కావాల్సిన పదార్థాలు, తయారీ విధానం చూసే ముందుగా మా ఛానల్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. నచ్చితే లైక్ ఇవ్వండి, ఏదైనా డౌట్స్ ఉంటే కమెంట్ చేయండి. ఇప్పుడు దీనికి కావాల్సిన పదార్థాలు ఏంటో చూద్దాం. ముందుగా మనకు కావాల్సినవి చికెన్, తరిగి పెట్టుకున్న ఉల్లిపాయలు, పచ్చిమిర్చి, కొత్తిమీర, కకిడి అంటే దోసకాయ ముక్కలు, టమాటో ముక్కలు, పసుపు, కారం, ఉప్పు, నూనె, ధనియాల పొడి, గరం మసాలా పొడి, గసగసాలు, కొబ్బరి కలిపి నూరుకున్న పేస్ట్, అల్లం వెల్లుల్లిపాయ పేస్ట్. ఇప్పుడు తయారీ విధానం చూద్దాం. ఇప్పుడు ముందుగా మనం స్టవ్ వెలిగించి ప్యాన్ పెట్టుకుందాం. ప్యాన్ హీట్ అయ్యాక మనకి కూరకి సరిపడా నూనె వేసుకుందాం. నాన్ వెజ్లో నూనె ఎక్కువ ఉంటేనే బాగుంటుంది, మీకు కావాలంటే తక్కువ కూడా వేసుకోవచ్చు. నూనె కాగిన తర్వాత ఆనియన్స్ వేసి ఫ్రై చేసుకుందాం. నూనె కొంచెం బాగా కాగిన తర్వాత ఆనియన్ వేసుకుందాం, లేదంటే అవి ఒకలాగా చప్ప పడిపోతాయి. కాబట్టి మనం బాగా ఫ్రై అయిన తర్వాత ఆనియన్స్ వేసుకుందాం. నూనె వేడైందో లేదో చూద్దాం. ఇంకొంచెం టైం పడుతుంది నూనె హీట్ అవ్వడానికి. మనం నాన్ వెజ్ ఉండేటప్పుడు ఎప్పుడైనా కూడా మందపాటి గిన్నె పెట్టుకుంటే మంచిది, కింద అడుగు అంటకుండా ఉంటుంది. ఇది బాగా మందంగా ఉంది కాబట్టి నూనె వేయడానికి కొంచెం టైం పడుతుంది. ఇప్పుడు నూనె వేడైందో లేదో చూద్దాం. నూనె హీట్ అయింది. ఇప్పుడు ఇందులో మనం ఆనియన్స్ వేసుకుందాం. ఒక కప్పు ఆనియన్స్, కొద్దిగా పచ్చిమిర్చి, ఇంకా కరివేపాకు కూడా వేసుకుందాం. వేసుకొని బాగా ఫ్రై చేసుకుందాం. ఆనియన్స్ కొంచెం ఫ్రై అయిన తర్వాత ఇందులో సాల్ట్ వేసుకోవాలి. ఇప్పుడు కొద్దిగా పసుపు, కొంచెం పచ్చివాసన పోయే వరకు వేయించుకోవాలి. పసుపు కొంచెం వేగిన తర్వాత ఇందులో అల్లం వెల్లుల్లిపాయ పేస్ట్ వేసుకోవాలి. దీనికి ఎక్కువ అల్లం వెల్లుల్లి పేస్ట్ పట్టదు, కొంచెం సరిపోతుంది. అల్లం వెల్లుల్లిపాయ పేస్ట్ కొంచెం వేగే వరకు ఉడికించుకుందాం. సిద్ధం చేసి పెట్టుకున్న చికెన్ని వేద్దాం. చికెన్ వేసి ఆ కింద ఉన్న ఉల్లిపాయ మసాలా అంతా చికెన్కి పట్టేలాగా బాగా కలుపుకొని కొంచెం సేపు మూత పెట్టి ఉడికించుకున్నాం. మసాలా స్మెల్ సూపర్గా వస్తుంది. ఘాటు ఎంతో టెంప్టింగ్గా ఉంది స్మెల్. ఇప్పుడు దీన్ని కొంచెంసేపు మూత పెట్టి ఉడికించుకుందాం. ఇప్పుడు మూత తీసి చూద్దాం ఎంతవరకు వచ్చిందో చికెన్. ఉడికింది. మనకి హాఫ్ బాయిల్ అయితే చాలు, ఇలా మరీ మొత్తం ఉడకకూడదు, ఎందుకంటే మనం ఇప్పుడు కకిడి వేసుకోవాలి కాబట్టి. ఇప్పుడు హాఫ్ బాయిల్ అయిన తర్వాత ఇందులో కకిడి వేసుకుందాం. కకిడి అంటే దోసకాయ, చిన్న దోసకాయని కకిడి అంటారు. చిన్న దోసకాయ ఒకటి, హాఫ్ బాయిల్ అయిన చికెన్లో వేసుకొని బాగా కలిపి మొత్తం. ఇప్పుడు ఈ హాఫ్ బాయిల్ అయిన చికెన్ ఇప్పుడు కకిడి వేసాం కాబట్టి ఈ రెండు కలిసి సమానంగా ఉడుకుతాయి. మనం ముందే వేసుకుంటే కకిడి తొందరగా ఉడికిపోతుంది, చికెన్ ఉడకదు. దానివల్ల లాస్ట్కి వచ్చేసరికి అంతా కకిడి కనపడకుండా ఉంటుంది. దానికని ఇలా హాఫ్ బాయిల్ అయిన తర్వాత వేసుకున్నాం. ఇప్పుడు దీన్ని మూత పెట్టి ఇంకాసేపు ఉడికించుకుందాం. చూసారా, బాగా ఉడికిపోయింది. స్మెల్ అదిరిపోతుంది. ఈ దోసకాయ ఇంకా చికెన్ కలిసిన స్మెల్ చాలా టెంప్టింగ్గా ఉంది.
ఇప్పుడు ఉడికిన తర్వాత ఇందులో మనం టమాటోలు వేసుకుందాం. టమాటాలు తొందరగా ఉడికిపోతాయి కాబట్టి మనం లాస్ట్లో వేసుకుంటున్నాం. చూసారా దోసకాయ ముక్కలు కూడా ఎలా కనపడుతున్నాయో. చికెన్ కూడా ఉడికిపోయింది. ఇప్పుడు టమాటాలు కూడా వేసుకొని ఉడికించుకుందాం. చికెన్ ఇంకెక్కడన్నా కొన్ని సరిగ్గా ఉడకపోతే ఇప్పుడు కొంచెంసేపట్లో ఉడికిపోతాయి. ఇప్పుడు మళ్ళీ ఒక 2 minutes ఉడికించుకుందాం మూత పెట్టి. ఎలా ఉందో సూపర్. టమాటాలు కూడా ఉడికిపోయినాయి. ఇప్పుడు ఇందులో మనం రుచికి సరిపడా కారం వేసుకుందాం. నేను 3 spoons వేసుకున్నాను. మీకు కావాలంటే ఇంకొంచెం వేసుకోవచ్చు. ఇందులోనే కొంచెం ధనియాల పొడి వేసుకుందాం. 1 spoon ధనియాల పొడి వేసుకొని ఆ కారం ధనియాల పొడి బాగా మిక్స్ అయ్యేంత వరకు కలుపుకోవాలి. ముక్కలకన్నిటికీ బాగా పట్టాలి. చూసారా కారం వేయగానే కలర్ చూసారా ఎలా వచ్చిందో. ఇప్పుడు దీన్ని ఒక 2 minutes ఉడికించుకుందాం. దాని తర్వాత గరం మసాలా వేసి కొత్తిమీర చల్లి దించేసుకుందాం. ఇప్పుడు మూత తీసి మనం ముందుగా నూరి పెట్టుకున్న కొబ్బరి ఇంకా గసగసాల పేస్ట్ వేసుకుందాం. ఈ గసగసాల పేస్ట్ మనం ఎందుకు వేసుకుంటున్నామంటే ఇది ఒంటికి చాలా మంచిది, బాగా డైజెషన్ అవుతుంది. ఈ పెద్దవాళ్ళకి పెట్టినప్పుడు వాళ్ళకి డైజెషన్ ప్రాబ్లం వస్తుంది. అందుకని ఇది వేసుకున్నామంటే వాళ్ళకి చక్కగా డైజెషన్ అవుతుంది. పిల్లలు కూడా చక్కగా ఇష్టంగా తింటారు. దీనివల్ల ఒక కమ్మటి ఫ్లేవర్ అనేది ఒకటి వస్తుంది, చాలా బాగుంటుంది. ఇది మనం దించే ముందు వేసుకుంటే సరిపోతుంది, ముందే ఎక్కర్లేదు. ఇది మొత్తం కూర అంతా రెడీ అయిపోయాక లాస్ట్లో వేసుకోవాలి. దీన్ని ముందే వేసుకుంటే దాని స్మెల్ అంతా పోతుంది. సాల్ట్ నేను ముందు కొంచెం వేసాను కాబట్టి మీరు చూసుకొని టేస్ట్ తగ్గట్టుగా సాల్ట్ వేసుకోండి. నేను ముందు కొంచెం వేసాను ఆనియన్స్లో, అందుకని ఇప్పుడు మళ్ళీ ఒకసారి వేసుకుంటున్నాను. మీరు మీ టేస్ట్ తగ్గట్టుగా సాల్ట్ చూసుకొని వేసుకోండి. కూర అయిపోయింది, దగ్గరికి వచ్చేసింది. ఇందులో వాటర్ పోయకుండా ఉంటేనే టేస్ట్గా ఉంటుంది. వాటర్ పోసామంటే కూర చప్పబడిపోతుంది. మనం ఎక్కడ వాటర్ యాడ్ చేయలేదు, అదంతా చికెన్ ఇంకా కకడీ నుంచి వచ్చిన వాటర్ అదంతా. ఇప్పుడు జస్ట్ ఒక 10 seconds అలా మూత పెట్టి తీద్దాము. ఆ ఫ్లేవర్ అంతా పీసెస్కి బాగా పట్టిద్ది, గసగసాల ఫ్లేవర్. ఇప్పుడు మనం ఓపెన్ చేసి చూద్దాం మన కూర రెడీ అయిపోయిందో లేదో. చూసారా మన కూర రెడీ అయిపోయింది. ఇప్పుడు మనం లాస్ట్ దించే ముందుగా కొద్దిగా గరం మసాలా వేసుకుందాం, ఇంకా కొత్తిమీర వేసుకొని సర్వింగ్ బౌల్లో తీసుకొని సర్వ్ చేసుకుందాం. అంతే, మన కక్కడి చికెన్ కర్రీ రెడీ అయిపోయింది. గరం మసాలా వేసుకున్నాం కదా, ఇప్పుడు లాస్ట్లో కొత్తిమీర వేసుకుందాం. కొత్తిమీర వేసుకున్నాక స్టవ్ ఆఫ్ చేసి మూత పెట్టేసి జస్ట్ ఒక 2-5 seconds అలా ఉంచేసేస్తే ఆ కొత్తిమీర స్మెల్ అంతా బాగా దిగుతుంది. వేసుకొని ఆనియన్స్ ఇంకా కొత్తిమీరతో సర్వ్ చేసుకుంటే ఎంతో ఎంతో టేస్టీ అయిన కక్కడి చికెన్ కర్రీ రెడీ. ఇది పిల్లలకి పెద్దలకి ఎంతో ఆరోగ్యవంతమైనది, ఎంతో టేస్టీగాను ఉంటుంది. మా ఛానల్ని సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. నచ్చితే లైక్ ఇవ్వండి. ఏమైనా డౌట్స్ ఉంటే కామెంట్ చేయండి. థ్యాంక్ యూ.